దగ్గు వస్తే ఏం చెయ్యాలి? దగ్గాలి. జోక్ కాదండి, నిజంగానే దగ్గాలి. దగ్గడం ద్వారా లంగ్స్ మరియు విండ్ పైప్లో ఉన్న ఇన్ఫెక్షన్ బయటకు వచ్చేస్తుంది. అంటే దగ్గు మనకి మంచి చేస్తుందని అర్థం చేసుకోవాలి. దగ్గు వచ్చినప్పుడు ఇబ్బందిగా ఉంటుంది కాబట్టి దగ్గు మంచిది కాదు అని అనుకోవడం సహజం. దగ్గు రావడానికి కారణాలు ఎన్నో ఉన్నాయి. వైరల్ ఇన్ఫెక్షన్ అతి సాధారణమైన కారణం. గొంతులో ఉన్న ఇన్ఫెక్షన్ని క్లియర్ చేయడానికి దగ్గు మనకి సహాయపడుతుంది. ఇలాంటి ఇన్ఫెక్షన్ని త్వరగా తగ్గించడానికి న్యాచురోపతి మరియు ఆయుర్వేద చికిత్సలలో పసుపుని ఔషధంలా వాడుతారు. డాక్టర్ బిశ్వరూప్ రాయ్ చౌదరి గారు పచ్చి పసుపు కొమ్ముని నమిలి తినమంటారు. ఇలా చేసి చాలామంది దగ్గుకు కారణమైన ఇన్ఫెక్షన్ని తగ్గించుకున్నారు. పచ్చి పసుపు కొమ్ము చూడటానికి అల్లంలా కనిపిస్తుంది. ఇది మీ లోకల్ వెజిటబుల్ మార్కెట్లో లభిస్తుంది. అంతేకాకుండా బిగ్ బాస్కెట్, అమెజాన్ లాంటి ఆన్లైన్ స్టోర్స్లో కూడా పచ్చి పసుపు లభిస్తుంది. పచ్చి పసుపు కొమ్ములు ఎక్కువ రోజులు పాడవకుండా ఉండాలంటే పేపర్తో ర్యాప్ చేసి ఫ్రిడ్జ్లో పెట్టుకోవాలి. చేతి బొటనవేలు గోరంత సైజు అనగా సుమారుగా 5 గ్రాముల పచ్చి పసుపు కొమ్ముని తీసుకొని నేరుగా నమిలి మింగాలి, లేదా స్వచ్ఛమైన తేనెలో ముంచుకొని నమిలి మింగాలి. సుమారు 10 గ్రాముల పచ్చి పసుపు కొమ్ముని తీసుకొని గ్రేటర్తో తురుముకోవాలి. ఒక పలుచటి కాటన్ వస్త్రమును పసుపు తురుమును వేసి గట్టిగా పిండాలి. ఇలా వడకట్టిన పసుపు రసాన్ని నేరుగా అయినా త్రాగవచ్చు, లేదా ఒక స్పూను స్వచ్ఛమైన తేనె కలుపుకొని అయినా త్రాగవచ్చు. ఒకవేళ మీ ప్రాంతంలో పచ్చి పసుపు కొమ్ములు లభించకపోతే ఎండు పసుపు కొమ్ములతో అయినా కషాయాన్ని చేసుకోవచ్చు. కానీ గుర్తుంచుకోవలసిన విషయం ఏమిటంటే పచ్చి పసుపు రసం కన్నా దీని ప్రభావం కొంత తక్కువగా ఉంటుంది. ఒక గిన్నెలో 1 కప్పు నీళ్లు పోసి స్టవ్ వెలిగించండి. నీళ్లు బాగా మరిగిన తరువాత దంచి పెట్టుకున్న పసుపు పొడిని వేయండి. మంటను సిమ్లో పెట్టి 2 నిమిషాలు మరిగించండి. స్టవ్ను ఆఫ్ చేసి మూత పెట్టండి. 2 నిమిషాల తర్వాత ఈ కషాయాన్ని ఫిల్టర్ చేసి నేరుగా కానీ 1 స్పూన్ స్వచ్ఛమైన తేనె కలుపుకొని కానీ త్రాగవచ్చు. ఈ 3 పద్ధతుల్లో ఏదో ఒకటి పాటిస్తే సరిపోతుంది. పసుపుతో చేసిన రసం లేదా కషాయాన్ని రోజుకి 3 సార్లు తీసుకోవాలి. అంటే బ్రేక్ఫాస్ట్కి ముందు ఒకసారి, లంచ్కు ముందు ఒకసారి, డిన్నర్కు ముందు మరొకసారి తీసుకోవాలి. ఒకవేళ దగ్గు మరీ తీవ్రంగా ఉన్నట్లయితే ఇలాంటి పసుపుని రోజుకి 6 సార్లు తీసుకోవాలి. ఇన్ఫెక్షన్కి ఉన్న తీవ్రతను బట్టి ఇలాంటి దగ్గు తగ్గడానికి 3 రోజుల నుండి 14 రోజుల వరకు పట్టొచ్చు. ప్యాకెట్లలో లభ్యమయ్యే పసుపుని మాత్రం వాడటం శ్రేయస్కరం కాదు. ఈ పసుపు కషాయం చిన్న పిల్లల దగ్గర నుండి పెద్దవాళ్ళ వరకు అందరికీ పనిచేస్తుంది.